చూడు మా బండి చూడు మరి బాగుందా మా ఇల్లు. ఇది మా ఫ్రెండ్ వాళ్ళ ఇల్లు కింద ఆంటీ వాళ్ళ ఇల్లు. ఇది వేరే వాళ్ళ ఇల్లు. ఇక్కడ మొత్తం చూడు పైకి వెళ్తాం మేము. ఇక్కడ పైకి వెళ్తాం. ఇగో ఇక్కడ కిందకి వస్తాం. మేము కిందకి వెళ్ళాము. ఇక్కడ నుంచి ఇట్లా అని వెళ్ళిపోతాం మేము వెంకటగిరికి. తెలుసా? ఇగోండి, ఇగో వెల్కమ్ టు మై సోన్. ఇగో పైన మొత్తం స్కై. ఇది మొత్తం మా గోడ. ఇవి మొత్తం మా బట్టలు. ఇవన్నీ మా బట్టలు. ఇది ఒక మా తూర్చేది. ఇక్కడ పారాలు ఎక్కువ. ఇవి ఎక్కుతాయి కాబట్టి కింద ఆ పైపులు ఎక్కుతాయి. తెలుసా?